턱관절 교정도 되고요. 코골이를 완화하는 기구입니다. 특허 등록 10-2368972 2022년에 등록된 거고요. 자, 이것도 구조는 이게 구강 속에 들어가는구나 라는 걸 알 수가 있는데, 이제 특이한 구성들이 있기 때문에 이제 특허가 된 케이스입니다. 것들 뭔가가 좀 결합이 많이 되어 있죠. 요걸 이제 세부적으로 이제 구성분을 분해해 보면, 자, 요게 당연히 잇몸에 들어가는 거고요. 이 치아와 관련해서 이런 부분들이 이제 고정을 할 수 있도록 만들어진 것들입니다. 독특하게 고정이 편하도록 여러 가지 어떤 구성을 생각을 해서 특허를 진행을 했는데, 요게 특허 등록이 된 거고요. 실제로 이거를 물게 되면, 자, 요 부분이 이제 고정되는 형태인 거고, 나머지 부분이 이제 치아와 쭉 맞물려서 이게 물려지게 되죠. 그래서 이거는 코골이를 방지하다기보다는 턱관절 교정에 조금 초점이 맞춰 있는 특허인 것 같습니다. 또 그에 따라서 이 보통 하악 부분에 이런 부분들을 앞으로 당겨주고, 그다음에 혀가 말리는 거를 조금 방어하게 되면 당연히 코골이는 완화되거나 방지가 가능하겠죠. 자, 그것을 보여주는 특허입니다.